పేరు మాధురి. ఈ రోజు వార్తలు. భారత్ బంద్ లో భాగంగా పశ్చిమ గోదావరి జిల్లా కొవ్వూరులో తెదేపా మరియు అఖిల పక్షాల మిత్రపక్షాల ప్రజా సంఘాలు, కార్మిక సంఘాలు, ఏఐటియుసి, సిఐటియు ఆందోళన చేపట్టారు. భారత్ బంద్ కార్యక్రమంలో రాజమండ్రి పార్లమెంటరీ నియోజకవర్గ తెలుగు యువత నాయకులు ముత్యాల రాంబాబు, తెదేపా నేతలు, ప్రజా సంఘాలు పాల్గొన్నారు. స్టీల్ ప్లాంట్ ప్రైవేటీకరణ, పెట్రోల్, డీజిల్ ధరల పెంపుకు నిరసనగా వ్యవసాయ నల్ల చట్టాలను రద్దు చేయాలంటూ డిమాండ్ చేస్తున్నారు. ప్రభుత్వ రంగ బ్యాంకుల ప్రైవేటీకరణను ఖండించారు. ఈ బంద్లో భాగంగా విశాఖ ఉక్కు ఆంధ్రుల హక్కు అంటూ నినాదాలు చేశారు. వాణిజ్య వర్తక సంఘాలు స్వచ్ఛందంగా బంద్కు మద్దతు తెలిపాయి.